สองตัวพี่น้อง ฟาดไป สองตัวฟาดไป อ่ะ ฟาดไป สด สวัสดีจ้า พ้อกันอีกแล้วนะจ้า ที่ช่องกินกับแพท Channel มื้อนี้ก็มากับคุณแม่แสนสวยอีกแล้วพี่น้องจ้า กับเมนูเด็ดเนาะจ้า กุ้งแช่น้ำปลาราดพริกเนาะพี่น้อง อันนี้ก็มีน้ำจิ้มอยู่แล้ว สดๆ เลยจ้า แต่บัดนี้นี่ก็สิราด ราดไปแบบนี้เลย จี๊ดจ๊าด แดงเดือด สีสันแดงเดือด เผ็ดตายบ่เอาเรื่องพี่น้อง ลุยเลยค่ะ มา มาจ้า แซ่บๆ นำกันคือเก่าเด้อจ้า มื้อนี้ก็สดๆ ตัวใสๆ งามคักบ่ ซาซิมิ ซาซิมิบ่ เลือกได้หลายแบบเนาะ น้ำจิ้มรสเด็ด สุดยอด ผักหลายพี่น้อง น้ำจิ้มแซ่บ รสชาติน้ำจิ้มนี่ขากุ้งเลย บ่มีกลิ่นกุ้งเลย ไม่มีกลิ่นกุ้งเลย พี่น้อง เห็นยามใดก็ยั่วยามนั้น ว่าสิเข้าสามคน พลอยบ่มาอีกแล้ว นั่งวางใดก่อน บ่พร้อม เพิ่นว่า อิหยังก่อน หอยปานนี่กินสองคำก็เบิด เพิ่นว่า กุ้งโลครึ่ง พลอยกินหลาย ครับ ของโปรดของแซ่บ กุ้งหวานหวานจ้ะพี่น้อง กระเทียมโทนพี่ตั้ม อร่อย กุ้งหวานขนาด เนื้อใสๆ สองตัวพี่น้อง ฟาดไป แก้ส่วง แก้เมื่อย ปิดร้านเพิ่นก็แล้วจ้ะ ปิดร้านเพิ่นก็แล้วก็มาเลย แม่มักกุ้ง เมนูเด็ดวันเนี้ย มัก กุ้งงามครับ น้ำจิ้มก็โอเค พอดีเนาะ น้องแพทเฮ็ดน้ำจิ้มแซ่บจ้ะ มาเด้อพี่น้องเด้อ มา มาจ้า แซ่บๆ นำกัน กินยามใดก็แซ่บยามนั้น พริก ตัวบักพริกพี่น้อง สองตัวฟาดไปค่ะ เห็นแต่น้องแพทสองตัวฟาดไป อ่ะ ฟาดไป เต็มปากเต็มคำ หวาน หวานเนื้อกุ้ง บ่คาวเลยเนาะ ไม่คาวเลย ไม่ได้กลิ่นกุ้งเลย สูตรดีขนาด น้องแพทได้สูตรดี เฮ็ดหยังก่อ แช่โซดาบ่ลูก แช่โซดา ใส่น้ำแข็ง ล้างใส่เกลือ ล้างใส่เกลือก่อนพี่น้อง แกะแล้วอย่าเพิ่งล้าง เอาเกลือคลุกๆๆ แล้วก็ไปล้าง ล้างเสร็จแล้วเอาน้ำแข็งใส่ แล้วก็แช่โซดา แซ่บไหม แม่บ่ได้กินอ่ะ บ่ได้กินกุ้งเลย กินลงไปเป็นเหนียวพร้อมเด้ เนื้อกุ้งเหนียวหนึบหนับ นุ่มในปาก เคี้ยวอย่างนี้จะไม่มีกลิ่นกุ้งเลยจ้ะ น้ำจิ้มก็ขมเลย คำใดก็แซ่บ สุดยอด มา มาจ้ะ คิดฮอดเด้ อยากให้กินนำเด้จ้ะ เอฟซีจ้ะ มากินนำกันเด้อจ้ะ ขอช้อนหน่อยค่ะ ราดพริก เอา มากินนำกันแซ่บๆ จ้ะ เอา ซด เป็นไงบ้าง สุดยอดบ่ ขอบคุณค่ะกับมะระ สองตัวฟาดไปเหมือนเดิมค่ะ ที่สุด ที่สุดของที่สุดเลยจ้ะ หวาน เทียมโทนจ้ะ กับแกล้มนะ มื้อนี้เป็นคือฝนสิตกเนาะ เป็นคือฝนสิตกครึ้ม ๆ ฮ้อนๆ เอา สรุปแล้วก็บ่ตก บ่ตกซ้ ำ มันเป็นหน้ามันหรอบ่เนี่ย ฮอดฝนหรอบ่เนี่ย ซุมื้อนี้ฝนก็มาเร็ว บอกบ่ถูก แม่น บ่คือตะกี้ ตะกี้เดาออกอยู่ แต่ว่าซุมื้อนี้บอกบ่ถูก แบบ ปึ๊บปั๊บมาก ปึ๊บปั๊บเลยแหม เดาบ่ออกคือกัน สมัยตะกี้ผู้เฒ่าสิว่า หน้านี้หน้าฝนหน้าหยังเนาะ แต่ว่าเดี๋ยวนี้บอกบ่ได้เลย ลาวคิดหยังมาลาวก็มา แปรปรวนไปหมด พี่น้อง กินแบบบ่หันใจเลยพี่น้อง มันแซ่บ มันหวาน เนื้อดีดี เนื้อออกดีดี เด้งเนื้อ มื้อนี้ก็ไปมุกมาได้แนวกินหลายหลาย เดี๋ยวหอยแครงยักษ์มาพร้อมน่ะ ตัวแซ่บ เอาเลย เมนูมาอีกแล้วจ้ะพี่น้อง หนวดหมึกก็มี โอ้ หลายแนว อันเสือ อันฮ้องไห้ โคขุนบ่ เนื้อโคขุนก็มี เอาไปย่าง กินกับน้ำแจ่วเพี้ย แซ่บๆ ขมๆ เนาะ ฟังคุณเป็นเหมือนยังกัน ต่าง สร้าง สร้างกับม่วนเพราะสร้าง พี่น้องเอ้ย แซ่บเบรกบ่อยู่เลยจ้ะ หยุดไม่ได้ พ่อว่าจ่งไว้ถ่าเด้อ ก็เลยว่าเสียใจ เสียใจนะจ๊ะ สาวพลอย เธอบอกไม่กินกับพวกฉัน เธอไม่มา เธอก็เลยไม่ได้กิน อร่อยมาก มันหยุดไม่อยู่จ้ะน้องพลอย มาเด้อจ้า แซ่บๆ นำกัน อยู่ดีมีแฮง ร่ำรวยเงินทองเด้อจ้าเด้อ สุขภาพแข็งแรง แซ่บหลาย เพิ่นย้านความสวยสู้เฮาบ่ได้ ก็เลยบ่มา เฮาต้องรอบัดนี้ เว้ารอ เว้ารอน้องพลอยมาเนี่ย ต้องแต่งตัว ต้องให้เพิ่นแบบว่า แต่งตัวดีๆ ก่อน ให้เพิ่นพร้อมก่อน พี่น้องเอ้ย ผักชี พูละโตแม่ แซ่บจนบ่มีคำว่าเกรงใจเลยเห็นบ่ บ่ดีเหลือพูละโตบ่ดี แซ่บจนบ่มีคำว่าเกรงใจแล้ว มาชน เดี๋ยวช่วยบักพริกกัน ชน ชน สุดท้าย สุดท้ายแฟนหล่อ สุดยอด เบิดแล้วค่ะพี่น้อง กินเมื่อไหร่ก็อร่อยเมื่อนั้นค่ะ แซ่บ เหนียวๆ นุ่มๆ น้ำจิ้ม เผ็ด น้ำจิ้ม เปรี้ยว หวานนิดหน่อย แต่ไม่ได้ปั่นละเอียด แซ่บ ด้วยจ้ะ ไม่ได้ปั่นละเอียด ใส่พริกแห้งกับพริกสด แบบนี้แหละ รสชาตินี้เลย ทำอีก อร่อยมาก น้ำจิ้มพอดีเป๊ะ ใช้น้ำตาลเชื่อมที่เขาอ่ะ ขายเป็นถุงอ่ะ โอ้ กุ้งโลกว่าเนาะ หมดได้ทันที แซ่บหลาย ผิดวันไปน่ะ เอาละจ้าพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ